နောက်ပိုင်းကိုထိုင်းလို့ဘယ်လိုပြောလို့ရလဲဆိုရင်หลังจากဥပမာทำมินซาบีနောက်ပိုင်းหลังจากกินข้าวเสร็จแล้วหลังจากกินข้าวเสร็จแล้วอันเล่าซินบีနောက်ပိုင်းหลังจากเลิกงานเสร็จแล้วหลังจากเลิกงานเสร็จแล้วမိုးရွာပြီးနောက်ပိုင်းหลังจากฝนหยุดตกหลังจากฝนหยุดตกဒီစာအုပ်ကိုဖတ်ပြီးသွားတဲ့နောက်ပိုင်းหลังจากอ่านหนังสือเล่มนี้จบหลังจากอ่านหนังสือเล่มนี้จบตอนนี้ก็အလုပ်တွေကိုပင်ပန်းပန်းလုပ်ပြီးနောက်ပိုင်းหลังจากทำงานหนักทั้งวันหลังจากทำงานหนักทั้งวันဒီလိုပြောပါတယ်အဲ့တော့หลังจากရဲ့အဓိပ္ပာယ်လေးကိုဒါဝါကျဖွဲ့ပြီးသွားတာဖြစ်ပါတယ်ရှင်မင်္ဂလာပါ